హై టు ఆల్, ఇది నా యూట్యూబ్ ఛానల్ అండి, ప్రవీణ్ నేచర్. నేమ్ తగ్గట్టే నేను కంప్లీట్గా నేచర్ సంబంధించిన వీడియోస్ చేస్తాను. అంటే ఫార్మింగ్ గురించి, ఫార్మింగ్లో కూడా పర్టికులర్గా ఆర్గానిక్ ఫార్మింగ్, నేచురల్ ఫార్మింగ్ గురించే చేస్తాను నేను. అంటే ఎన్విరాన్మెంట్కి హామ్ చేసే ఏ టాపిక్ నేను అసలు మాట్లాడను. దాంతోపాటు మొక్కలు, జంతువులు, ఫార్మింగ్ అంటే రైతులకు ఎలా బెనిఫిట్ అవుతాయో వాటి గురించి నేను వీడియోస్ చేస్తానండి. దాంతోపాటు నేచర్ అడ్వెంచరస్, టూరిస్ట్ ప్లేసెస్ అండ్ కంప్లీట్గా నేచర్ దగ్గరలోనే నా యూట్యూబ్ ఛానల్ ఉంటుంది. ప్లీజ్ ఎంకరేజ్ మీ బై సబ్స్క్రైబ్ మై యూట్యూబ్ ఛానల్. థ్యాంక్స్ టు ఆల్.